بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وبعد. السلام عليكم ورحمة الله وبركاته. އޮލަނބުގެ ޕްރޮގްރާމަށް މަރްޙަބާ ދަންނަވަން. މި އެޕިސޯޑުގަވެސް އަޅުގަނޑު ތިބޭފުޅުންނަށް މުހިއްމު ވާހަކަތަކެއް ހިއްސާކޮށްލަން ގަސްތުކުރަން. އެގޮތުން، އެމްޑީޕީގެ ކޯލިޝަން ސަރުކާރުގެ ވެރިކަމުގެ ބައެއް ޚާރިޖީ ސިޔާސަތުގެ ތެރެއިން ޔަހޫދީންނާ އޮތް ގުޅުމާ ބެހޭގޮތުން މި ދެކެވޭ ވާހަކަތަކާ މެދު ތަޙްޤީޤީ ނަޒަރަކުން އޭގެ ބައެއް ކަންކަން އަޅުގަނޑު ހިއްސާކޮށްލަން ގަސްތުކުރަން. އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް މަދު ބަޔަކަށް އެނގޭ ކަމެއް، އެހެން ނަމަވެސް ހިނގާފަ އޮތް ކަމެއް. އެމްޑީޕީ ކޯލިޝަން ސަރުކާރުގެ ވެރިކަމުގަ ބައެއް ޚާރިޖީ ސިޔާސަތުތަކުގެ ތެރެއިން ޔަހޫދީންނާ ގުޅުން ޤާއިމް ކުރެވިގެން ދިޔަ ވާހަކަޔަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް މަޝްހޫރުވެގެން ދިޔަ ވާހަކައެއް. 2009 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 25 ވަނަ ދުވަހު އިޒްރޭލާ ސިޔާސީ ގުޅުން ޤާއިމް ކުރެވިގެން ދިޔަ. އެއީ ވަރަށް މަދު ބަޔަކަށް އެނގޭ ކަމެއް. މިދެންނެވި ތާރީޚަކީ މަދު ބަޔަކަށް އެނގޭ ވާހަކައެކޭ އަޅުގަނޑު މި ދަންނަވަން ޖެހުނީ. ކަން ހިނގާ ދިޔަކަން މީހުންނަށް އެނގޭ. އެހެންނަމަވެސް ކޮން ތާރީޚެއްގަކަން އެއީ އަޅުގަނޑު ތިބޭފުޅުންގެ ސަމާލުކަމަށް މި ގެނައީ. މި ވާހަކަ ދައްކާއިރުގަ، ޚާއްޞަކޮށް ޔަހޫދީންގެ ވާހަކަ ދައްކާއިރުގަ، ފަލަސްޠީނުގެ ވާހަކަ ވެސް އަންނާނެކަން ހަނދުމަފުޅު ބަހައްޓަވަން ވާނެ. އަލިފްދާލުގަ ފަލަސްޠީން މިނިވަންކުރުމަށް ނެގުނު ވޯޓުން، ޔަހޫދީންގެ އެންގުމަށް ނުވަތަ އެމީހުންގެ އެދުމުގެ މަތިން ދިވެހި ވަފްދު ފިއްލެވި ކަމީ އަޅުގަނޑުމެންނަށް ހާމަވެގެން ދިޔަ ކަމެއް. ސެޕްޓެމްބަރ 20 ވަނަ ދުވަހު 2011ގެ ޚަބަރުތައް އަޅުގަނޑުމެން ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ، އޭރު އަދާލަތު ޕާޓީން އިޒްރޭލް ބޭނުންވާ ގޮތާ ދެކޮޅަށް، އެހެންނަމަވެސް ފަލަސްޠީން ބޭނުންވާ ގޮތާ އެއްގޮތަށް ވޯޓް ދޭން އެންގުމުން، އެކަމާ އިންކާރު ކުރައްވާ ބައެއް ބޭފުޅުން ވާހަކަ ދެއްކިތަން. މި ޕްރޮގްރާމްގެ އެހެން ބައެއްގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް އޭގެ ބައެއް ތަފްސީލްތައް ގެނެސްދޭނަން. އެހެންނަމަވެސް ތިބޭފުޅުން ހަނދުމަފުޅު ބަހައްޓަވަން ވާނެ، އޭރުގެ ސަރުކާރުގެ ޚާރިޖީ ސިޔާސަތުގެ ތެރެއިން ކޮސޯވޯ މިނިވަން ކުރުމަށް ދިވެހިރާއްޖެއިން އެއްބަސްވެ، ދިވެހިރާއްޖެއިން ކޮސޯވޯގެ މިނިވަންކަން ބަލައިގަތް. މިތަނުގެ ތަފާތަކީ، ކޮސޯވޯއަކީ އިސްލާމީ ޤައުމެއް ނޫން. އެހެންނަމަވެސް، ފަލަސްޠީނަކީ އިސްލާމީ ޤައުމެއް. ފަލަސްޠީނާ ދޭތެރޭގަ ކަންވެގެން ދިޔަ ގޮތާ، ކޮސޯވޯ ބަލައިގަތުމުގަ ކަންވެގެން ދިޔަ ގޮތާ، މީ އަޅުގަނޑުމެން ވިސްނާލަން މި ޖެހޭ ޕޮއިންޓަކީ. އަޅުގަނޑު މި ވާހަކަ މި ފާހަގަކޮށްލީ ބަރުމާގެ އަންސަން ސޫޗީ މިނިވަން ކުރުމަށް ދިވެހި ސަރުކާރުން މަސައްކަތްކުރި ވާހަކަ އަޅުގަނޑު ވާނީ އޮލަނބު ޕްރޮގްރާމްގެ އެހެން އެޕިސޯޑެއްގަ ތަންކޮޅެއް ތަފްސީލްކޮށް ގެނެސްދީފަ. އެންމެ ފަރުދަކު މިނިވަން ކުރުމަށް މަސައްކަތް ކުރުމާ، އިސްލާމީ ދައުލަތެއް މިނިވަން ކުރުމަށް މަސައްކަތް ކުރުމާ، މީ ވަރަށް ތަފާތު ބޮޑު ދެކަން. މި ދެކަމަކީ ވެސް އިއްތިފާޤުން ނަމަވެސް، ކާފަރު ޤައުމުތަކާ ކާފަރެއްގެ ވާހަކަ އެކަންޏެއް ނޫން. އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ، ފޭވަ ކުރެވިގެން ގޮއްސަ އޮތީ ކާފަރުންގެ ކޮޅަށް. ނަމަވެސް، އިސްލާމުންނާ އިސްލާމީ ޤައުމެއްގެ މަސްލަހަތުގަ ކަން ކުރެއްވި ގޮތް ތިބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. މިފަދަ ކަންކަމުން އޭރުގެ ކޯލިޝަން ސަރުކާރުގެ އަސްލު ޝަޚްޞިއްޔަތު ވަރަށް ރަނގަޅަށް އެނގެންދޭ. އަޅުގަނޑުމެންނަށް މީޑިއާގެ ޒަރީޢާއިން އެނގިގެން ދިޔަ އޭރުގެ ޑީއާރްޕީގެ ލީޑަރު 19 ސެޕްޓެމްބަރ 2011ގަ ފަލަސްޠީނަށް އެއްކޮޅަށް ވޯޓު ދިނުމަށް ގޮވާލި މަންޒަރު. މި ވޯޓުގެ މައްސަލާގަ ކަން ކުރާން ރާވާފަވާ ގޮތް ވަނީ ހުރިހާ ޕާޓީތަކަށް ފަހުން ފަޅާއަރާފަ. ދިވެހި ފޮރިން މިނިސްޓަރ އޭރު ވަނީ އެމެރިކާގެ ނިއުޔޯކަށް ދިވެހި ބައެއް ވިޔަފާރިވެރިންނާއެކު ޒިޔާރަތް ކުރައްވާފަ. 14 ޖުލައި 2011ގަ މިކަން މީޑިއާތަކުން އެނގިގެން ދިޔަ. އަދި މި ކަމުގަ ކަން ކުރާނެ ގޮތާ ވޯޓް ބޮއިކޮޓް ކުރާނެ ގޮތް ޔަހޫދީން މާލެ އައިސް ކިޔާދީފަވާ ކަމަށް އޭރުގަ ވަރަށް އަޑުގަދަކޮށް ވާހަކަ ދެކެވިގެން ދިޔަ. 2008ގެ ކޯލިޝަން ސަރުކާރުގެ ފޮރިން މިނިސްޓަރ އަޙްމަދު ނަސީމް 31 ޖުލައި 2011ގަ އޭރުގެ މީޑިއާއެއްގަ ހާމަކުރައްވާފަ ވާ ގޮތުން، ނިއުދިއްލީގަ ހުންނަވާ އިޒްރޭލުގެ ސަފީރު ރާއްޖެ ވަޑައިގެން ފަލަސްތީނުގެ މިނިވަން ދައުލަތެއް ޤާއިމްކުރުމާ ބެހޭ ގޮތުން މަޝްވަރާ ކުރެއްވި ކަމަށް އަޑުއިވިގެން ދިޔަ. ތިބޭފުޅުންނަށް ހީވޭތޯ އިޒްރޭލުގެ ސަފީރަކު ވަޑައިގެން ފަލަސްތީނު މިނިވަން ކުރުމަށް ވާހަކަ ދައްކަވާނެ ކަމަށް؟ އަދި އެކަމާމެދު ރާއްޖޭން ދެކޭ ގޮތް ހާމަ ކުރައްވާފަ ވާނެ ކަމަށްވެސް އޭރުގެ ފޮރިން މިނިސްޓަރ ވިދާޅުވި. މިނިސްޓަރ ނަސީމް ވިދާޅުވީ، ރާއްޖެއިން މަސައްކަތް ކުރަމުން ގެންދަނީ ފަލަސްތީނަށް މިނިވަން ދައުލަތެއް ޤާއިމް ކޮށްދޭން ކަމަށް. މި މީޑިއާގަ އޮތް ވާހަކަ. އަދި އެ މަސައްކަތް ހުއްޓާ ނުލައްވާނެ ކަމަށްވެސް އޭރުގެ ފޮރިން މިނިސްޓަރ ވިދާޅުވި. މިނިސްޓަރުގެ ބަހުން ނަމަ، އަޅުގަނޑު ސަފީރު އަރިހު ވަރަށް ސާފުކޮށް ދެންނެވިން، މިފަހަރު ރާއްޖެއިން ބޭނުން ވަނީ ފަލަސްތީނުގެ މިނިވަން ދައުލަތެއް ޤާއިމް ކުރުމަށާ، އެ މަސައްކަތްތަކަށް އެއްބާރުލުން ދިނުން ކަމަށް. އަދި އެކަން ކުރުމަށް އެހެން ޤައުމުތަކާ ގުޅިގެން މަސައްކަތް ކުރާނެ ކަމަށް ބުނެފަވާ ކަމަށް އޭރުގެ މިނިސްޓަރ މީޑިއާގަ ރިޕޯޓް ކުރެއްވި. އޭރުގެ މިނިސްޓަރ ވިދާޅުވީ، އިޒްރޭލުގެ ސަފީރު ރާއްޖެ ވަޑައިގެން އުޅުއްވަނިކޮށް، ފަލަސްތީނުގެ ސަފީރުވެސް ރާއްޖެ ވަޑައިގެން ބައްދަލު ކުރެއްވި ކަމަށް. އަޅުގަނޑު ވާނީ މިހާރު ކުރަމުންދާ މަސައްކަތުގެ ތަފްސީލް ފަލަސްތީނުގެ ސަފީރަށް ކިޔާދީފަ ކަމަށް އޭރު މީޑިއާގަ އޭރުގެ ފޮރިން މިނިސްޓަރ ވިދާޅުވި. އަޅުގަނޑުމެންނަށް މީޑިއާއިން ފެނިގެން ދިޔައީ ހަވީރު ނޫހަށް ދެއްވާފައި އިންޓަވިއެއް އަދި ހަވީރު ނޫހުގަ ރިޕޯޓްކޮށްފައި ޚަބަރެއް. ހަވީރުގަ ލިޔެފަ ވަނީ އެނގިފަވާ ގޮތުގަ އިޒްރޭލުގެ ސަފީރު ވަނީ ރައީސް މުޙައްމަދު ނަޝީދާ ވެސް ބައްދަލު ކުރައްވާފައި. ނަމަވެސް ރައީސް އޮފީހުން އެކަން ޔަގީންކޮށެއް ނުދެއްވިއޭ. ފަލަސްތީނުން ރާއްޖެއަށް ކަނޑައަޅާފަ ހުންނަވާ ސަފީރު ޑޮކްޓަރ އަންވަރު އެޗް އަލް އަލާ ރައީސްގެ އަރިހަށް އިޙްތިރާމްގެ ޒިޔާރަތެއް ކުރެއްވި ކަމަށް ރައީސް އޮފީހުން އޭރުގަ ބުނި. ނަމަވެސް އެ ބައްދަލުވުމުގެ އެއްވެސް ތަފްސީލެއް އެއްވެސް މީޑިއާއެއްގަ ހާމަކުރައްވާފައެއް ނުވޭ. އަޅުގަނޑު މި ވާހަކަ ފާހަގަކޮށްލަން މި ޖެހުނީ، އިޒްރޭލުގެ އެމްބެސެޑަރ ނުވަތަ އިޒްރޭލުގެ ސަފީރާ ދެއްކި ވާހަކަ މީޑިއާއިން ތަފްސީލުވެގެން ދިޔަ. އެހެންނަމަވެސް، މުސްލިމް ޤައުމުގެ ސަފީރާ ދެކެވުނު ވާހަކަ އެއްވެސް މީޑިއާއެއްގަ ހިއްސާކޮށްފަ ނުވާކަން. 2008ގެ ކޯލިޝަން ސަރުކާރުގެ އޭރުގެ ފޮރިން މިނިސްޓަރ، މިނިސްޓަރ ނަސީމް ވަނީ މޭ މަހުގެ ތެރޭގަ ފަލަސްތީނަށާ އިޒްރޭލަށް ދަތުރުފުޅެއްވެސް ކުރައްވާފަ. އެ ދަތުރުފުޅުގަ ފަލަސްތީނާ އިޒްރޭލުގެ އިސް ވެރިންނާ ފޮރިން މިނިސްޓަރ ބައްދަލު ކުރެއްވި ކަމަށް މީޑިއާއިން އަޅުގަނޑުމެންނަށް އެނގިގެން ދިޔަ. އެހެންކަމުން މި މައްސަލަ ސީރިއަސްކޮށް ނަގާ ހުރިހާ ޕާޓީތަކުން ޖަލްސާކޮށް ސައްލާކޮށް ހަޅޭފަޅޭ ޖަހާ އޭރުގެ ރައީސް ނަޝީދަށް މާ ކުރިން އިލްތިމާސް ކުރެއްވި ފަލަސްތީނަށް ވޯޓު ދެއްވައްޗޭ. އެކަމު ތިބޭފުޅުން ނަތީޖާ ވީގޮތް ބައްލަވާ. މީޑިއާއިން ބެއްލެވީމަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އެ ދުވަހު ދިވެހި ވަފުދު ވޯޓް ނުދެއްވާ ފިއްލެވި. މިހެން މިކަން ކުރެއްވުމުން އަނެއްކާވެސް މުޒާހަރާކޮށް ނޫސް ކޮންފަރެންސްތައް ބޭއްވިގެން ދިޔަ. އަދި އެކަން އެކި ފެންވަރުގަ ކުށްވެރި ކުރެވިގެން ދިޔަ. ރަށްރަށުގެ ފެންވަރުގަ، ޖަމިއްޔާތަކުގެ ފެންވަރުގަ، ދޭދޭ ފަރުދުންގެ ފެންވަރުގަ، އަދި ޕާޓީތަކުގެ ލެވެލްގަ. އަދި އޭގަ ޔަހޫދީންގެ އަތުން ރިޝްވަތު ނެންގެވި ކަމަށް ގިނަ ބަޔަކު ބުނަމުން ދިޔަ. އޭރު މާލެ ތެރޭގަ ބުނެވުނު ގޮތުގަ އެ ވަފްދުގަ ދިޔަ މީހުންނަށް ވޯޓް ނުދޭ މަތިން ބައެއް ޔޫރަޕްގެ ގައުމުތަކުން ގެދޮރު ގަނެވުނު ކަމަށް ވެސް ވާހަކަ ދެކެވިގެން ދިޔަ. މީ ހަގީގަތުގަ ވެސް ތަހުގީގު ކުރަން ޖެހޭ ކަމެއް. މިކަން ޕާޓީތަކުން ކުށްވެރިކުރި. އަދި އެކަމާ ދެކޮޅަށް މީޑިއާގަ އަޑުތައް އުފުއްލެވި. އަޅުގަނޑު މި ދައްކަނީ 2008ގަ އައި ކޯލިޝަން ސަރުކާރުގެ ޚާރިޖީ ސިޔާސަތާ ޔަހޫދީންނާ ގުޅުން އޮތް މިންވަރާ މެދު އޭރުގަ އަޑުތައް ގަދަވެފަ އޮތް ވާހަކަޔާ ބެހޭ ގޮތުން ތަޙްޤީޤީ ނަޒަރަކުން ކުރަން ޖެހޭނެ ބައެއް ސުވާލަށް ދައްކަން ޖެހޭ ވާހަކަ. އަދި މިކަމުގަވެސް ޚިޔާނަތެއް ވާކަމުގަ ސިޔާސީ ބޭފުޅުން ތުހުމަތު ކުރައްވާފަ ވާތީ، އެކަމާ މެދު ސުވާލު އުފެދޭތީ އެވާހަކަ ހަނދާންކޮށްލަދެން. މީ އޭރުގެ ކޯލިޝަން ސަރުކާރުން ކުރައްވާ ކަންކަން. މިފަދަ ނުބައި ރޭވުންތައް އެނގިގެން ދަނީ އޭރުގެ ކޯލިޝަން ސަރުކާރުގެ އިންޓަނޭޝަނަލް ފޮރިން ޕޮލިސީއަކީ އިސްލާމް ދީން ސީދާ މަރާލަން ރާވާފަވާ ނުބައި ރޭވުމެއްކަމަށް ނުވަތަ އިސްލާމުންނަށް ގެއްލުން ދޭން ރާވާފަވާ ރޭވުމެއް ގޮތުގަ. އަދި މިފަދަ ކަމެއް ކޮށްފަ ކޮންމެ ފަހަރަކުވެސް ޒިންމާދާރުކަން ކުޑަ މީސްތަކުން އެ ބަހެއް ބުނެގެން ޖޯކު ޖަހާފަދަ ވާހަކަ ދައްކާތީ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އެގޮތުން އޭރުގެ ރައީސް ވިދާޅުވި، އެއީ ބަލަންވާވަރަށް ނުބެލިގެން ވީ ކަމެކޭ. ތިބޭފުޅުން ވިސްނަވާ. އިސްލާމީ ދައުލަތެއް މިނިވަން ކުރުމަށް 100% އިސްލާމީ ޤައުމަކުން ވޯޓު ދޭން ޖެހުނު ދަނޑިވަޅެއްގަ ލިބުނު ހަމައެކަނި ފުރުސަތުގަ ބަލަންވާވަރަށް ނުބަލަ ނުވަތަ ޔޭސްކަމާ ނޯޔަށް ފިތުން މި ކޮންކަހަލަ އިއްތިފާޤެއްތޯ؟ އެންމެ ފަހަރަކުވެސް ބަލަންވާވަރަށް ނުބައްލަވާ އޮޅިގެން މުސާރަފުޅު ނުނަންގަވާ ހުންނާނެ ކަމަށް ތިބޭފުޅުންނަށް ހީވޭތޯ؟ މީ އިސްލާމުންނާ މެދު އޭރުގެ ކޯލިޝަން ސަރުކާރުން ޑަބަލް ސްޓޭންޑަޑު ގެންގުޅުއްވިކަން ވަރަށް ރަނގަޅަށް ދުނިޔެއަށް ހާމަކޮށްދިން ކަމެއް. މީ ފަހަރެއްގަވެސް އޮޅިގެން ވީ ކަމެއް ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އެހެން މި ދަންނަވަން ޖެހުނީ މުސާރަ ނެންގެވުމާ ޕާޓީތައް ޕްރޮމޯޓް ކުރުމަކީ އޮޅިގެން ބަލަންވާވަރަށް ނުބެލިގެން ކުރައްވާ ކަންކަމެއް ނޫން. އަޖާބުވާން ޖެހޭ ކަމަކީ، އެކަމަށް ވަޑައިގަތުމުގެ ކުރިން ފޮރިން މިނިސްޓަރ ނަސީމް މުޅި ދުނިޔެއަށް އިޢުލާން ކުރެއްވީ، ހުރިހާ ޤައުމަކުން ވެސް ފަލަސްތީނަށް ވޯޓް ދޭން ޖެހޭނެ ކަމަށް. އަދި ދެ ސަފީރަކާ ބައްދަލު ކުރައްވާ ފަލަސްތީނަށް ވޯޓް ދެއްވާނެ ކަމަށް، ސަރުކާރުން އެކަން ކުރައްވާނެ ކަމަށް ރައްޔިތުންނަށް ހީވާނެ ފަދައިން އޭރުގެ ފޮރިން މިނިސްޓަރ ނަސީމް ވިދާޅުވި. މީޑިއާއިން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ، ވިދާޅުވެފަ ވަނީ، ދިވެހިރާއްޖެ އޮންނާނީ ފަލަސްތީނާ ކޮނޑާ ކޮނޑުޖައްސައިގެން. ހަގީގަތުގަ މިއީވެސް މިސްކިތުގަ ސަފުތައް ހައްދަވާއިރު، އިމާމާ ބުނާ ކަމަށް ވާތީ، އެކަމަށް ޖޯކު ޖައްސަވަން ބުނި ބަހެއްކަން ފަހަރެއްގަ އެކަށީގެންވޭ. ހުރިހާ ވާހަކައެއް މިކަހަލަ ޕްރޮގްރާމެއްގަ ބަޔާންކުރުމަކީ ދަތިކަމެއް. އެހެންނަމަވެސް، ކޯލިޝަން ސަރުކާރުގެ މިފަދަ ވާހަކަފުޅުތަކުގެ ބޭނުމަކީ، އޭރުގަ ކޯލިޝަން ސަރުކާރާ ޔަހޫދީންނާ އޮތް ގުޅުމުގެ ވާހަކަ ދައްކާތީ، އެކަން ފޮރުވާ މީސްތަކުންގެ ހިތުގަ ނޫނޭ ފަލަސްތީނަށްވެސް އެމީހުން ތާއީދު އެބަ ކުރެޔޭ، މިފަދަ ބަހެއް ރައްޔިތުންގެ އަނގައިން ނެރުމަށްކަމަށް އަޅުގަނޑަށް ހީވޭ. އެހެންވެގެން އޭރުގެ ވެރިކަން ކުރި ޕާޓީގެ މީހުން މިއިން އެއްވެސް ވާހަކައެއް ޤަބޫލެއް ނުކުރި. ދިވެހި ސަރުކާރުން އޭރުގަ ކުރެއްވި މަކަރުވެރި ކަންތައްތައް އޭގެ ދުވަސްކޮޅެއް ފަހުން ވިކިލީކްސްއިން ވަނީ ދުނިޔެއަށް ހާމަކޮށްފަ. އެހެންނަމަވެސް އެކަމާ އޭރުގެ ފޮރިން މިނިސްޓަރ ނަސީމް އާދައިގެ މަތިން ދެކޮޅު ހެއްދެވި. މި ފޮޓޯއެއް ބައްލަވާ. އެކަމަކު މިހާރު އެ ނޫސްވެރިޔާއަށްވެސް ވީނުވީ އޮންނާނީ ފިސާރި ރަނގަޅަށް ސާފުވެވަޑައިގެންފަ. އަދިވެސް އަޅުގަނޑު ތަކުރާރު ކޮށްލަން ބޭނުން. ވޯޓް ދިނުމުގެ ކުރިން ނޫސް ކޮންފަރެންސެއްގަ ނަސީމް ވިދާޅުވީ، ރާއްޖެ އޮންނާނީ ފަލަސްތީނާ ކޮނޑާ ކޮނޑު ޖައްސައިގެންނޭ. ދިވެހިންނަކީ ކުޑަކުދިން ކަމަށް ހައްދަވައިގެން މީޑިއާގަ ފާޑުފާޑުގެ މޮޅެތި ވާހަކަފުޅުތައް އޭރުގެ ފޮރިން މިނިސްޓަރ ދިޔައީ ތަކުރާރު ކުރައްވަމުން. އެންމެ ފަހުން ޔުނެސްކޯގަ ވޯޓު ނުދެއްވުމުން އެކަމާ ފަލަސްތީނުގެ ރައީސް ޝޮކެއް ލިބުނު ކަމާ ހިތާމަ ކުރެއްވިކަން ރަސްމީކޮށް އިޢުލާން ކުރެއްވި. މިއީ އާދައިގެ ވާހަކަފުޅެއް ނޫން އިނގޭތޯ. ވާނީވެސް އެހެން ދެއްތޯ؟ ޚިޔާލަށްވެސް ނުގެނެވޭ ފަދަ ކަމެއްވިއްޔާ. ތިމާމެންގެ އެއްބަނޑު އެއްބަފާ މީހުން، އެއްބަނޑު އެއްބަފާ މީހުން ފަދައިން ތިބި އިސްލާމުންނަކީ އެއްބަޔަކު އަނެއްބައެއްގެ އަޚުންކަމުގަ ދެކޭ ބަޔަކު ފަހުވަގުތުގަ ޚިޔާނާތްތެރިވެ، ބުރަކަށްޓަށް ޚަންޖަރު ހަރާ ބީދައިން ކަންކުރީމާ ޝޮކެއް ލިބި ހިތްވެސް ހުއްޓިދާނެ. އެއީ އަޅުގަނޑަށް ނަމަވެސް ހަމަ ވާނެ ގޮތް. އެހެން ނޫންތޯ؟ އެއީ ފާއިތުވި 68 އަހަރުގެ ތެރޭގަ އެ ދައުލަތުގެ އެންމެހާ މީސްތަކުން ދެކެމުން އައި ފޮނި ހުވަފެނެއް. އެއީ އިސްލާމުން މިދެންނެވި ފަލަސްޠީނުގެ ވާހަކަ. އެކަމާ އިންތިޒާރު ކުރާތާ ވީ ދުވަސް އަޅުގަނޑުމެން އުމުރުން މިވީ ދުވަހަށްވުރެ ދިގުވެއްޖެ. ކުޑަ މުއްދަތެއް ނޫން. މީ ރާއްޖެއަށް ދިމާވި ކަމެއް ނަމަ، އަޅާނެ ވޭން އަޅުގަނޑުމެންނަށް އިޙްސާސްވީސް. ޒޯން މުބާރާތްތަކުން މެޗެއްގަ ފައިނަލަށް ގޮސް ކެޓީމާ ވާ ދެރަ، ވާ މޮޅުވެރިކަމަކީ އެއްވެސް މީހަކަށް އޮޅިފަ އޮންނާނެ ކަމެއް ނޫން. ނަފްސާނީ ގޮތުން ތިމާ ބަލިކަށިވެ، ހިތުގަ ނަގާ އުދާހަކީ ލޮލަށް ފެންނާނެ އެއްޗެއް ނޫން. އެދުވަހުގެ ވޯޓަކީ ފަލަސްޠީނުގެ މައުސޫމް އިސްލާމް ރައްޔިތުންނަށް ވޯލްޑް ކަޕަށްވުރެ އަހައްމިއްޔަތެއް ދެވިފަވާ އެއްޗެއް. މުޅި ރައްޔިތުން އެދުވަހު ތިބީ ޓީވީ މެދުވެރިކޮށް ބަލަން. ދިވެހި އިސްލާމީ ޤައުމުން ކަންތައް ކުރަނީ ކިހިނެއްތޯ؟ ވާނީވެސް އެހެންތާ؟ އެމީހުން މިއުޅެނީ އުންޑަތަކާ، ބޮންތަކާ، މިސައިލްތަކުން ސަލާމަތް ނުވެވިގެން. ނަމަވެސް، ދިވެހި ސަރުކާރުގެ ޚާރިޖީ ސިޔާސަތުގެ މަކަރުވެރިކަމާ ހެދި، އެ މުޅި ޤައުމުގަ އިސްލާމުންގެ ކޮމިއުނިޓީގަ ދިވެހިރާއްޖޭގެ ތަޞައްވަރު ކިލަނބުވެގެން ދިޔަ. މުޅި ޢަރަބި ދުނިޔެ ސިހިގެން ދިޔަ. މި ވޯޓުގެ އަގަކީ އޭރުގެ ވެރިކަމުގެ ސަރުކާރުން ދައްކަން ޖެހޭ ދަރަންޏެއްކަމުގަ އަޅުގަނޑު ދެކެން. އެހެނީ މީ 1000، 2000 ބިލިއަން ޑޮލަރުގެ ވާހަކަޔަކަށްވުރެ އިސްލާމުންގެ ލޭގެ ޙުރުމަތްތެރިކަމުގެ ވާހަކައެއް. އިސްލާމުންގެ މިނިވަންކަމުގެ ވާހަކައެއް. އިސްލާމީ ދައުލަތެއްގެ އިސްތިޤްލާލުގެ ވާހަކައެއް. ޒަޔަނިސްޓު ޔަހޫދީންގެ އަނިޔާޔާ އެމީހުންގެ ދުއްތުރާލުން މިނިވަންވުމުގެ ވާހަކައެއް. އިންސާނިއްޔަތުކަމާ ޅަދަރިމައިން ކެނޑި ނޭޅި 68 އަހަރު ވަންދެން ކުރަމުންދާ އަދި ވަމުންދާ ޤުރުބާނީގެ ވާހަކަ ކަމަށް ވާތީ. ސިޔާސީ ވާހަކަޔާ ދީނީ ވާހަކަޔާ މިކަހަލަ ޕްރޮގްރާމަކުން ވަރަށް ރަނގަޅަށް ދަސްކުރައްވަން ވާނެ. އިސްލާމުންނަށް ޣައްދާރުވާން ވެސް ވާނީ ވަކި މިންވަރަކަށް ނޫންތޯ؟ މީ ހަމަ ކޯލިޝަން ސަރުކާރުގެ ވެރިކަމުގެ ފޮރިން ޕޮލިސީ ނުވަތަ ޚާރިޖީ ސިޔާސަތުގެ ތެރޭގަ ހިމެނޭ ކަމެއްކަމުގަ ނޫނީ ނުވާނެ.